고마워, 작은 사과야. 난 사과를 보면 기분이 좋아. 사과는 동글동글, 매끈매끈, 참 예쁘거든. 사과는 빨간색만 있는 건 아니야. 노란색도 있고 초록색도 있어. 또 빨강, 노랑, 초록빛이 섞여 있는 사과도 있지. 사과는 새콤달콤 맛있고 몸에도 아주 좋아. 동물들도 알고 있는걸. 사과에는 비밀이 있어. 사과를 잘라보면 그 비밀을 알 수 있지. 그건 바로 사과 속에 작은 별 하나가 숨어 있다는 거야. 별 모양의 작은 방 속에는 갈색 씨들이 새근새근 잠들어 있어. 이 작은 씨를 촉촉한 땅에 묻으면 씨가 깨어나. 씨는 점점 통통해지다가 껍질이 갈라지지. 그 껍질 속에서 뿌리가 나오고 싹이 트는 거야. 작은 싹은 무럭무럭 자라서 아름다운 나무가 된단다. 바로 그 나무에서 사과가 열리는 거야. 봄이 되면 사과나무에 연분홍빛 꽃이 피지. 그러면 벌들이 찾아와 꽃구를 빨아먹고 이 꽃 저 꽃 날아다니며 꽃가루를 옮겨준단다. 여름이 되면 꽃이 지고 그 자리에서 작은 열매가 맺혀. 그리고 날마다 조금씩 커지고 둥그레지지. 작은 사과는 흙과 비와 따뜻한 햇볕 덕분에 무럭무럭 자라서 새콤달콤하고 아삭아삭해진단다. 그리고 가을이 되면 사과는 담스럽게 익지. 농부 아저씨가 나무에서 사과를 따서 갖다 주셨어. 사과를 한입 먹어봐. 그리고 사과에게 조용히 속삭여봐. 고마워, 작은 사과야.